Om namo vedatmakaya venkateshaya vibhum hrudistham bhuvaneshamidyam nirashrayam nirmala chitta chintyam paratparam paramaparamenam upendra murtim Sharanam prapadye. Vibhum hrudistham bhuvaneshamidyam. Sarvatra vyapinchi undedatuvanti vadu sarva pranula hrudaya kuharamlo nivasinchedatuvanti vadu tanaki itara ashrayamulu evi lekunda tanantara tanugane undevadu nirashrayudu nirmala chittudu paiga paratparudu parameshwarudu Srinivasa prabhuvu atuvanti sakala mangala pradayakudaina rama ramanudaina Srinivasa swami varini sharanu pondinatuvanti bhaktulaki samasta Aihika, amushmika, phalamulannitini kuda istu, tana bhakta kotini, putrula vare, bhavistu paripalinchetuvanti, lakshanam, paramatma yandu unnadi, manandari, purvajanma punya vishesham, ee govinda, sankirtana, govinda nama, vishesha, govinda, pada, ambuja, seva, ivanni kuda దక్కడమనేది అటువంటి పరమ భక్త సులభుడైన శ్రీనివాస స్వామి వారిని మనందరం కూడా మనసారా ధ్యానిస్తూ సత్సంకల్పంతో ఈనాటి పారాయణాన్ని ఆరంభిద్దాం దేవదేవుడైనటువంటి భక్త సులభుడైనటువంటి ఆ పరమాత్మ యొక్క అనుగ్రహాన్ని పొందుదాం విఘ్నేశ్వర ధ్యానం Namaste Gananathaya Gananam Patage Namaha Bhakti Priyaya Devesha Bhakte Bhyasukhadayakam Srinivasa Dhyanam Ananta Veda Samvedyam Nirdosham Gunasagaram Atindriyam Nityamuktam Srinivasam bhaje nisham Shri Krishna dhyanam Vande navaghanashyamam Pita kausheya vasasam Sanandam sundaram shuddham Shri Krishnam prakrute param Vyasa dhyanam Vedavyasam svatmarupam Satya sandham parayanam Shantan jitendriya krodham Sashishyam pranamamyaham Atha sankalpaha Srimadadivarahakshetre Virajamanasya Jagadrakshanarthamavatirnasya Srimadakhilandakoti brahmandanayakasya Shri Venkateshwara Swaminaha Paripurna Anugrahena Sarvesham Bhakta Jananam Adhivyadhi Nivritti Dvara Ayurarogyaishwarya Vivrudhyartham Sarvarishta Nivritti Dvara Sakala Shrejo Vivrudhyartham Dharmartha kama moksha khya Chaturvidha Purushartha siddhyartham Samasta papakshayartham Shri Parameshwara prityartham Shri Man Mahabharate Vanaparvani Yathashakti Dvadashadhyayantargata Shloka Parayanam Acharya Mukhena Karishyamahe Shri Krishna Parabrahmane Namaha
Narayanam namaskritya naram chaiva narottamam devim sarasvatim vyasam tato jayamudirayet. Atha dvadashodhyayah vaishampayana uvacha bhojaha pravrajitan shrutva vrishnayaschandhakaisaha pandavan dukhasantaptan samajagmurmahavane. Manam aranya parvaloni rendu upa parvalani పూర్తి చేసుకున్నాం. ఈ రెండు ఉపపర్వాలలో మనకి కథ భాగం ఏం కనిపించింది అంటే, ముందుగా సత్పురుషులు మహానుభావులు చేసేటటువంటి ఉపదేశాన్ని స్వీకరిస్తారు అని అర్థమైంది. దురాత్ములు మహానుభావులు మంచిని చెప్తే దాన్ని వినడానికి ఇష్టపడరు. వాళ్ళు ధర్మాన్ని వినగోరేవారు కాదు అని తెలిసింది. ఆ పైన మహాత్ముల యందు ఏ విధంగా ప్రవర్తించాలి అన్న సంశయంలో మైత్రేయ మహర్షి మహానుభావుడు ఆయన పాండవుల దగ్గరికి వెళ్ళి అక్కడి నుంచి దుర్యోధనుడి దగ్గరికి వచ్చారు. ధృతరాష్ట్రుల వారిని చూద్దామని వచ్చారు. ఇద్దరినీ చూశారు. ఇద్దరికీ ఉపదేశాన్ని చేశారు. అయితే పాండవుల దగ్గరికి వెళ్ళినప్పుడు వాళ్ళ యందు ఉన్నటువంటి ధర్మాసక్తి, వాళ్ళ యోగ్యత, వాళ్ళ సంస్కారము ఇవన్నీ కనిపించినాయి. అది చూసి ఈ పాండవులు కష్టములు పడకూడదు అన్న భావన కలిగింది ఆ వాతావరణంలో వారికి. అదే విషయాన్ని హస్తినాపురం వచ్చి ధృతరాష్ట్రుడికి, ధృతరాష్ట్రపుత్రుడైన దుర్యోధనుడికి ఇద్దరికీ ఉపదేశించారు. దుర్యోధనుడి మీద ఇంకొంత అభిమానంతో ఒక తండ్రి 16-17 సంవత్సరములు వచ్చి నాకు లోకం గురించి తెలిసిందని పూర్తి అవగాహన లేకుండా యథేష్టంగా తన మనస్సుకు నచ్చిన విధంగా ప్రవర్తించేటటువంటి పుత్రుణ్ణి ఎలా అయితే హద్దుల్లో పెడదామని ప్రయత్నిస్తూ ఉంటాడో వాడికి గట్టిగా చెప్దామా అంటే ఏ అఘాయిత్యం చేసుకుంటాడో అలా అని నాయనా అని బతిమాలుదామా, మాటను ఎక్కడ పెడచెవిన పెడతాడో అన్నటువంటి ఆందోళనతో ఒకంత బుజ్జగిస్తూ, ఒకంత బతిమాలుతూ, ఒకంత భయపెడుతూ ఆ పిల్లవాణ్ణి, నాయనా లోకతత్వం ఇలా ఉంటుందిరా, బయట ప్రపంచం ఇలా ఉన్నది, నీకు దాన్ని అర్థం చేసుకునే వయస్సు లేదు, ఆ ప్రపంచంలో ఉండేటటువంటి వ్యక్తుల యొక్క మనస్సుల యందు ఉన్నటువంటి భావాన్ని నువ్వు పూర్తిగా గ్రహించలేవు, అందువల్ల తొందరపడి లోకం ఇలాగే ఉంటుంది అని మోసపోవద్దురా, జాగ్రత్తగా ఉండు అని తన కొడుక్కి ధర్మాన్ని, తత్వాన్ని, న్యాయాన్ని, మంచిని ఉపదేశం చేయడం కోసం తండ్రి ఎంత మథనపడుతూ ప్రయత్నం ఆరంభిస్తాడో అంతటి తాపత్రయాన్ని కూడా మనస్సులో నింపుకున్నటువంటి మైత్రేయ మహర్షి పక్కన అసహనంగా కూర్చుని ఉన్నప్పటికీ కూడా ధృతరాష్ట్రుడికి చెప్పవలసినటువంటి 4 మంచి మాటలు చెప్పిన తరువాత అతని వైపు తిరిగి నాయనా అంటూ చాలా అనునయిస్తూ ఒక దగ్గర పాండవుల యొక్క మహాత్మ్యాన్ని
వాళ్ళ శక్తిని వాళ్ళ ధర్మ నిరతని పొగుడుతూ ఉపదేశిస్తే అది వినక అగౌరవంతో మహాత్ములు చెప్పినటువంటి మాటల్లోని అంతరార్థాన్ని గ్రహించలేక ఒక బాలుడిలాగా మూర్ఖంగా దుర్యోధనుడు ప్రవర్తించాడు. ఈ ప్రవర్తన మైత్రేయ మహర్షి కోపం కలిగించింది. ఇటు పాండవుల మీదేమో అనుగ్రహం కలిగింది, అన్ని వసతులు ఉండి అన్ని సుఖాలు అనుభవిస్తూ ఉన్నప్పటికీ కూడా ఆ సుఖాన్ని శాశ్వతంగా అనుభవించడానికి ఏ మార్గమైతే ఉందో ఆ మార్గాన్ని ఉపదేశించడానికి వచ్చినటువంటి మహాత్ముల మీద తగిన గౌరవాన్ని ప్రదర్శించకపోవడం వల్ల దుర్యోధనుడి మీద ఆగ్రహం కలిగింది. అంటే మంచివారి స్థితి ఎలా ఉంటుందో, వాళ్ళు కష్టంలో ఉన్నా నష్టంలో ఉన్నా ఏ విధమైన బాధపడుతూ ఉన్నా మహాత్ములు ఉపదేశించినటువంటి మాటల్ని స్వీకరిస్తారు వాళ్ళు. అదే దురాత్ములు, వాళ్ళు సుఖంలో ఉన్నా కష్టంలో ఉన్నా నాయనా నువ్వు దీన్ని ఇలా అర్థం చేసుకోవాలి, ఈ కష్టాన్ని ఇట్లా పోగొట్టుకోవాలి, ఈ సుఖాన్ని ఇట్లా నువ్వు అనుభవించాలి అని చెప్పేటటువంటి వాళ్ళ యొక్క మాటని దురాత్ములైనటువంటి వారు వినడానికి కూడా ఇష్టపడరు అనేటటువంటి తాత్పర్యం మనకి ఇంతవరకు కథాగమనంలో వచ్చింది. ఇక్కడ మొట్టమొదటిగా మనం అరణ్య పర్వ అనేటటువంటి ఒక ఉపపర్వ ప్రవచించుకున్నాం. ఆ పైన కిర్మీర వధ పర్వ అనేటటువంటి ఒక పర్వని మనం ఒక అధ్యాయంతో ఉన్నటువంటి దాన్ని కూడా పూర్తి చేసుకున్నాం. ఈనాడు అర్జున అభిగమన పర్వ అనే పర్వని ఆరంభించుకుంటూ ఉన్నాం. అద్భుతమైనటువంటి పర్వ, ఎన్నో ధర్మాలని మనకి తెలియజెప్పేటటువంటి పర్వ, ఎన్నో ఆసక్తికరమైనటువంటి విషయాల్ని తనలో ఇముడ్చుకున్నటువంటి ఉపపర్వ ఈ అర్జున అభిగమన పర్వ. ఇందులో ఒక్కొక్క దానికి కూడా, ఒక్కొక్క పర్వకి ముందర ఆ పర్వ ఆరంభం అవ్వడానికి కారణం ఏమిటి అనేటటువంటి దాన్ని చక్కగా వ్యాఖ్యాకారులు మనకి ఉపదేశిస్తూనే వస్తూ ఉన్నారు. కొన్ని చోట్ల విశేషమైనటువంటి అధ్యాయాలు వచ్చినప్పుడు అక్కడ కూడా ఏ రకమైనటువంటి భావనతోటి ఆ అధ్యాయం ఆరంభమైందో చెప్తూనే ఉన్నారు. ఈ ఉపపర్వ అర్జున అభిగమన పర్వ అనేటటువంటి పర్వ ఆరంభం అవ్వడానికి ముందర చెప్తూ ఉన్నారు వ్యాఖ్యాకారులు నీలకంఠాచార్యులు. ఏవం అధర్మరుచీనాం దుర్యోధనాదీనాం వ్యాసాదిభిః ఆప్తైః ఉపదేశే కృతేపి. అధర్మ రుచులు అంటే అధర్మమయందు ఎక్కువ ఇష్టం ఉన్నటువంటి వారు, అధర్మ మార్గంలో నడిచేటటువంటి వాళ్ళు ఎవరైతే దుర్యోధనుడు మొదలైనటువంటి వాళ్ళు ఉన్నారో వాళ్ళకి వ్యాసాదిభిః ఆప్తైః ఉపదేశే కృతేపి. వ్యాసుడు మొదలైనటువంటి వ్యాసుల వారు చేశారు, విదురుల వారు ధృతరాష్ట్రుల వారికి చెప్పారు, ఆ తర్వాత మైత్రేయ మహర్షి మహానుభావుడు ఆయన ధర్మాన్ని బోధించాడు. ఈ మూడు మనం చాలా వివరంగా తెలుసుకుని ఉన్నాం. ఇలా ఈ ముగ్గురు కూడా ధర్మం ఏది న్యాయం ఏది యోగ్యమైనటువంటి విషయము అది ఎలా పాటించాలి దాన్ని ఎట్లా అన్వయించుకోవాలి అంటూ వాళ్ళు స్పష్టంగా చెప్పినప్పటికీ ఆ పైన మైత్రేయ శాపేపి అంటే మైత్రేయుల వారు శాపం ఇచ్చినప్పటికీ కూడా ఇక ఆ పైన కిర్మీరవధేన మహాభయేపి, కిర్మీరుణ్ణి సంహరించాడు భీముడు అని తెలుసుకున్న వెంటనే ఇటు ధృతరాష్ట్రుల వారికి దుర్యోధనుడికి దుశ్శాసనుడికి వీళ్ళందరికీ కూడా మహాభయం ఆవరించింది. అటువంటి రాక్షసుణ్ణి ఈ భీముడు సంహరించేశాడా, ఏమిటి అంత అవలీలగా సంహరించాడా, ఏమిటి అంత పెద్ద కృత్యం చేశాడా అని వీళ్ళందరికీ మన వల్ల అవుతుందా ఆ పని, మనం చెయ్యగలమా, ఎక్కడి కిర్మీరుడు ఎక్కడ మనము
అతన్ని మనం సంహరించడమా? అది కూడా విశేషమైన ఆయుధాలు లేకుండా కేవలం భుజబలాన్ని మాత్రమే ఆసరాగా చేసుకుని దాన్ని మాత్రమే వినియోగించుకుంటూ అంతటి రాక్షసుణ్ణి సంహరించడం, వాడు చచ్చిపడి ఉండడం, ఇదంతా జరుగుతుందా? అంతటి బలవంతుడా భీముడు అంత భయంకర కృత్యాన్ని అవలీలగా చేశాడా అంటూ ఇక్కడ హస్తినాపురంలో ఉన్నటువంటి వాళ్ళకు కూడా చెమటలు పట్టి అమ్మో అనిపించేటటువంటి విషయం తెలిసి మహాభయం అనేటటువంటిది మనకి హృదయంలో ఉద్భవించినప్పటికీ కూడా ఏమాత్రం భయం లేకుండా ఇలా ధర్మ మార్గంలో ఉన్నటువంటి వారికి వ్యాసుల వారి అనుగ్రహం, మైత్రేయ మహర్షి యొక్క అనుగ్రహం, కిర్మీరుణ్ణి చంపగలిగేటటువంటి శక్తి, ఇవన్నీ ఉండగా పాండవులకి దురాత్ములైనటువంటి వారికి ఈ వ్యాసుల వారి ఆప్తోపదేశం, మైత్రేయుల వారి శాపం, కిర్మీర వధ వల్ల వచ్చినటువంటి భయం, ఇవి ఉన్నప్పటికీ అయినా మహాభయేపి ప్రత్యుపస్థితే సతి నా ధర్మే రుచి ఉత్పద్యత ఇత్యుక్తాం. చూడండి, ఇన్ని జరిగినా ఈ మూడు జరిగినప్పటికీ కూడా ధర్మే రుచి నోత్పద్యతే, ధర్మము ఎందు అరే ఇంతమంది చెప్తున్నారే, ఆ మైత్రేయ మహర్షి చూడ్డానికి వచ్చినటువంటి వాడు శాపమిచ్చిపోయాడే, ఎందుకు వెళ్ళాడు ఆయన అట్లా, ఆయనకి అంత ఆగ్రహం ఎందుకు కలిగింది? ఒక మహర్షికి ఆగ్రహం కలిగింది అని అంటే మనం అధర్మాన్ని ఆచరిస్తున్నామని కదా. ఏ ఈ మైత్రేయ మహర్షి అక్కడికి కూడా వెళ్ళాడు కదా, ఆ పాండవులకు ఎందుకు శాపం ఇవ్వలేదు, మాకు మాత్రమే ఆయన శాపాన్ని ఎందుకు ఇచ్చాడు అని అంతరంగ పరీక్షణం అనేటటువంటిది చేసుకోవద్దు. వ్యక్తి మనకి మనకి విరోధంగా ఉన్నటువంటి వాళ్ళకి ఇద్దరికీ మధ్యలో భేదాన్ని చూసుకుంటూ ఉన్నప్పుడు నలుగురు వాళ్ళని బాగా ప్రశంసిస్తూ ఉన్నారే, మనల్నేమో ఇట్లా ఏదో ఒక మార్గంలో శపిస్తూనో లేక గర్హిస్తూనో నిరసిస్తూనో ఉన్నారే, ఏమిటి మనలో ఉన్న దోషం, వాళ్ళల్లో ఉన్నటువంటి గొప్పతనం ఏమిటి అని సమీక్షణం చేసుకోవద్దు. అలా చేసుకోకుండా మహాభయం కలిగినా సరే ఏమాత్రం పట్టించుకోకుండా సాక్షాత్తు వ్యాసుల వారు వచ్చినాయినా ఇది అధర్మమైనటువంటి మార్గం, ఈ మార్గంలో వెళ్ళినట్లయితే కురుకులం మొత్తం కూడా నశించిపోయి ఇకపైన ఎవడూ కూడా ఈ రాజ్యాన్ని అనుభవించడానికి యోగ్యుడైనటువంటి వాడు దొరక్క, ఈ కురు వంశం అనేటటువంటిది అనాథ అయిపోయి అందరూ కూడా మాడి మసిపోతారా ఆ పాండవుల యొక్క క్రోధాగ్నిలో, అందువల్ల వాళ్ళతోటి వైరమొద్దు, వాళ్ళతో స్నేహం చేసి అందరూ సుఖంగా బతకండి అని చెప్పి మహానుభావుడు చాలా చక్కగా ఉపదేశిస్తే ఆ ఉపదేశ బలం కూడా వీళ్ళు అందుకోలేక ఏమాత్రమో ధర్మము ఎందు రుచిని అంటే ఇష్టాన్ని ఆసక్తిని ధర్మ మార్గము ఎందు పయనించాలనేటటువంటి ఆలోచనని పెట్టుకోకుండా ఉన్నారు. ఇది దురాత్ముల యొక్క లక్షణం అని చక్కగా ముందు ఇంతవరకు జరిగినటువంటి కథలో ఈ దురాత్ముల యొక్క స్వభావం ఏ విధంగా ఉన్నదో స్పష్టంగా తెలియజేసి ఆ పైన అంటున్నారు, సంప్రతి ధర్మరుచీనాం పాండవానాం ఉపరి పరమేశ్వరస్య ఇతరేషాంచ అనుగ్రహం పాండవానాం కృష్ణతత్వ విజ్ఞానంచ వర్ణయతి అని ఆరంభించారు. ఇక ధర్మము యందు రుచి కలిగినటువంటి వారి యొక్క స్థితి ఎలా ఉంది అది కూడా ఈ అధ్యాయం నుంచి మనకి తెలుస్తూ ఉన్నది. ఎలా అంటే ఇక ఇదేమో వ్యాసుల వారి ఉపదేశం, మైత్రేయ మహర్షి ఉపదేశం, విదుర ఉపదేశం, మైత్రేయ మహర్షి శాపం, కిర్మీర వధ వల్ల కలిగినటువంటి భయం, ఇన్ని ఉన్నప్పటికీ కూడా ధర్మం యందు ఆసక్తి కలగలేదు దుర్యోధనాదులకి. పాండవుల దగ్గరికి వచ్చేటప్పటికీ నువ్వు తప్ప మాకు ఇంకొకరు తెలీదు, నువ్వు ఇలా వెళ్ళిపోతే నీ వెనకాల మేమందరం కూడా వచ్చేస్తాం, ఇదేమో కురాజాధిష్ఠితమైనటువంటి భూమి, చెడ్డరాజు పరిపాలిస్తూ ఉన్నటువంటి భూమి,
ఇటువంటి భూమి యందు మేము నివసించలేము. మహాత్ముడివి నువ్వు, నీతో పాటు మేము ఎక్కడికైనా సరే వస్తాం, కందమూల ఫలాలే తింటాం, మా గురించి నువ్వు పట్టించుకోవద్దు అని హస్తినాపురంలో ఉన్నటువంటి ప్రజలందరూ కూడా ఒక విధమైనటువంటి ప్రజోద్యమాన్ని ఆరంభించి ఆ అరణ్యంలోకి ధర్మరాజుతో పాటుగా వెళ్ళిపోతాము అని అంటే, నీతో పాటే మేము ఉంటాము అని చెప్పి అంటే, అంతమంది ఆడవాళ్ళు, ముసలివాళ్ళు, పెద్దవాళ్ళు, యువకులు, చిన్నవాళ్ళు, పసివాళ్ళు అందరూ వచ్చి చుట్టుపక్కలంతా కూడా నుంచుండిపోతే, నాయనా ఇది మంచి పద్ధతి కాదు, ధృతరాష్ట్రుల వారు మహానుభావుడు, మా అమ్మ కుంతీదేవి అక్కడే ఉంది, విదురుల వారు మహాత్ముడు, అటువంటి వారిని వదిలిపెట్టి రావద్దు, నా ఆప్తులు కూడా ఎంతో మంది హస్తినాపురంలో ఉన్నారు, అందువల్ల ఇది ధర్మమైనటువంటి పని కాదు, వాళ్ళందరినీ వదిలిపెట్టి మీరు కూడా నాతో రావడం, మీరక్కడ ఉంటే నేను అక్కడ ఉన్నట్టే భావిస్తాను, వాళ్ళందరి యొక్క క్షేమాన్ని కూడా మీరు చూసుకుంటారన్న ధైర్యంతో నేను అరణ్యవాసం చేస్తాను, అందువల్ల మీరు ఇక్కడే ఉండండి అని ప్రజోద్యమాన్ని మొట్టమొదటిగా అణచివేశాడు ధర్మమూర్తి అయిన ధర్మరాజు. ఇది ఆయనలో ఉన్న ధర్మతత్వం. అదే మీరందరూ వచ్చేసేయండి, అవసరం లేదు, ఈ రాజ్యం మీకు కూడా, మాతో పాటు మీరు కూడా ఉండు, మాకు సహాయం కూడా అవుతుంది మీరు వస్తే అని తీసుకు వెళ్ళిపోయి ఉంటే హస్తినాపురం ఎంత శోభావిహీనంగా కనిపిస్తుంది, ఆ వాతావరణం ఎంత అస్పష్టంగా ఉంటుంది, ఎంత అగౌరవం ఇతరుల యందు ఆ విధమైనటువంటి ప్రవర్తన. ఈ విధంగా లేకుండా ధర్మంగా ఆలోచించాడు ధర్మరాజు. ఆ పైన విదురుడు ధర్మాన్ని ఉపదేశిద్దామని వస్తే ముందుగా భయపడి మళ్ళీ జూదానికి రమ్మంటాడేమో అని భయపడుతూ ఇది ధర్మం కాదు అని అనుకుంటూనే ఆయన వచ్చిన తర్వాత, నాయనా నువ్వు క్షేమంగా ఉండాలి, నలుగురితో కలిసి ఉండు, కష్టాన్ని అందరితో పాటు పంచుకో, నువ్వు కూడా వాళ్ళ దగ్గర నుంచి ధర్మాన్ని తెలుసుకో, అందరితో కలిసి మహారాజుగా ప్రవర్తించగా సామాన్యుడిగానే ఉంటూ ఉండు, నిన్ను నువ్వు పొగుడుకోకు అని ఆయన ఇంత కష్టంలో కూడా ధర్మోపదేశం చేస్తూ ఉంటే ఆ చుట్టుపక్కల ఉన్నటువంటి వారు కానీ, అంటే భీమ, అర్జున, నకుల, సహదేవ, ద్రౌపది, అలాగే ధౌమ్య, ఇతర బ్రాహ్మణ వర్గం, పండిత వర్గం, వీళ్ళందరూ కూడా, ఏమయ్యా విదురా ఇప్పుడొచ్చి ధర్మాన్ని చెప్తున్నావు గాని ఆనాడు సభలో 4 రోజుల క్రితం ఏమైంది ఈ ఆలోచన అని అనక, నువ్వు మాకు చెప్పు, మేము సిద్ధంగా ఉన్నావు, ఇంకేమైనా విషయాలుంటే ఉపదేశించు, దానికి తగ్గట్టుగానే ప్రవర్తిస్తాము తప్ప అధర్మ మార్గంలోకి మేము వెళ్ళము అంటూ చిక్కి శిథిలమైపోయి శల్యమైపోయినటువంటి స్థితిలో ఉన్నప్పటికీ కూడా, సామాన్యులుగా బ్రతుకుతూ ఉన్నప్పటికీ కూడా అలాగే అని చెప్పి నమస్కారం చేశారు తప్ప ఆయన్ని ఏ సందర్భంలోనూ కూడా అగౌరవపరచకుండా, నువ్వు మహాత్ముడివి, ధర్మ సూక్ష్మం తెలిసినటువంటి వాడివి అని చెప్పి ఆ విదురుణ్ణి స్వాగత సత్కారాలతోటి పూజించారు తప్ప నిరసించినటువంటి వారు పాండవులు. ఇక్కడ వాళ్ళ యొక్క ధర్మ సూక్ష్మం మనకి స్పష్టంగా తెలుస్తూ ఉన్నది, వాళ్ళల్లో ఉన్నటువంటి ధర్మ నిరతి మనందరికీ కూడా అర్థమవుతూ ఉన్నది. మనం చెయ్యగలమా ఆ పని? ఒక మానవ మాతృడిగా మనం ఆలోచించినట్లయితే కష్టంలో మన తప్పు లేకుండా మనం శిక్ష అనుభవిస్తూ ఉన్నప్పుడు ఆ శిక్ష అనుభవించడానికి ఒక కారణమైనటువంటి వాళ్ళు కొంతమంది ఉంటే వాళ్ళని నియంత్రించినటువంటి వాళ్ళు ఎవరన్నా వచ్చి ఆ సమయంలో వాళ్ళని నియంత్రించక ఇప్పుడు మనకి ధర్మం ఉపదేశిస్తూ ఉంటే మొట్టమొదట మనం అనేటువంటి మాట ఏమిటి, ఇక్కడ ధర్మం చెప్తున్నావు, ఆనాడు నీ నోరేమైంది అని అడుగుతాం. అలా మాట్లాడగా సంస్కారంగా ఉన్నటువంటి వాళ్ళు పాండవులు. ఇది వాళ్ళ యొక్క ధర్మ మార్గంలో ఒక విశేషమైనటువంటి మార్గం. ఆ పైన మైత్రేయుల వారు వచ్చినప్పుడు కూడా ఆయనకి వాళ్ళు ఏదో సత్కారాలు చేసో నమస్కారాలు చేసో పంపించారు తప్ప ఆయన విషయంలో ఏమాత్రము అగౌరవంగా ప్రవర్తించినటువంటి వాళ్ళు వీళ్ళు పాండవులు. అలాగే ఈ విదురుల వారు నీ దగ్గరే ఉంటా, ఇంకా ఆయన పో, నీ ఇష్టం వచ్చిన చోటుకి వెళ్ళు, నా దగ్గర ఉండవలసిన అవసరం లేదు అని చెప్పి ధృతరాష్ట్ర వారు అన్నారు.
అందువల్ల మీ దగ్గర ఉండావని వచ్చాను అని అంటే అలాగే అని చెప్పి సంజయుడు పరిగెట్టుకుంటూ వచ్చి మహారాజు నిన్ను చూద్దాం అనుకుంటున్నారు ఆయన వల్ల కావట్లేదు బయలుదేరి రా అర్జెంటుగా అనవసరంగా నువ్వు ఇక్కడ ఉండకుండా కాలాన్ని వృధా చేయకుండా అత్యవసరంగా వెళ్ళవలసినటువంటి అవసరం ఉన్నది బయలుదేరు అని అంటే ధర్మరాజు నిన్ను పొమ్మన్నటువంటి వాడి దగ్గరికి నువ్వు వెళ్తావా నిన్ను వద్దు అనుకున్నాడు కదా మహానుభావుడు మళ్ళీ ఆయన దగ్గరికి నువ్వెందుకు వెళ్ళావు మాతోనే ఉండు నువ్వు ఉంటే మాకు ఉపయోగపడతావు అని చెప్పి అనకుండా మహాత్ముడు రమ్మన్నారు నువ్వు బయలుదేరి వెళ్ళవలసింది తప్పకుండా నీ ప్రయాణం సుఖమయం అవుగాక అని చెప్పి మాట్లాడి ఆయనకి నమస్కారం చేసి వెంటనే పంపించాడు తప్ప ఈ విదురుడు అక్కడికి వెళ్ళిపోతే ఆ పక్షం బలపడిపోతుందేమో ఇక్కడే ఉంటే మన పక్షం బలపడుతుంది భవిష్యత్తులో రాబోయేటటువంటి పరిణామాలన్నీ కూడా ఈ విదురుడు నియంత్రించగలడు విదురుడి యొక్క తెలివితేటలు గొప్పవి అని చెప్పి స్వార్థంగా ఆలోచించి విదురుణ్ణి తన దగ్గర ఉంచుకుందామని అనుకోలేదు ఇది ఒక విశిష్టమైనటువంటి వ్యక్తిత్వం ధర్మరాజులో ఉన్నటువంటిది ఇలా ఆ పైన అరణ్య మార్గంలో వెళ్తూ ఉంటే రాక్షస భావాలతో వచ్చినటువంటి వాణ్ణి సంహరించి తీరవలసిందే ఇటువంటి వాడు లోక కంటకుడవుతాడు వీణ్ణి ఇప్పటికిప్పుడు సంహరించి నాశనం చేస్తేనే కానీ ధర్మం అనేటటువంటిది నిలబడదు సాధు జంతువులని మంచివాళ్ళని అందరినీ కూడా వీడు నమిలి మింగేస్తున్నాడు కిరిమీరుడు వీడు తామస రూపంలో ఉన్నాడు తామసిక ప్రవృత్తి కలిగినటువంటి వాడు ఇటువంటి వాణ్ణి అరిషట్వర్గాల్ని పూర్తిగా నింపిపెట్టుకున్నటువంటి వాణ్ణి ఇప్పటికిప్పుడు పరలోకానికి పంపించాలి తప్ప ఇక్కడ ఉంచుకోకూడదని భీముల వారిని ఆదేశించి వాడి యొక్క సంహారాన్ని పూర్తి చేయించి ఆ కామ్యగమనాన్ని మొత్తాన్ని కూడా ధర్మమయం చేసి అక్కడ కూడా ధర్మాభివృద్ధికి కట్టుబడ్డాడు ధర్మరాజు ఇది ఆయనలో ఉన్నటువంటి ధర్మ ప్రవృత్తి ఈ విధంగా ఎక్కడ చూసినా ఇంతవరకు అయినటువంటి కథలో ధర్మాన్ని విడిచిపెట్టక సద్గుణ సంపన్నులై వాళ్ళందరూ కూడా పాండవులు తమ యొక్క జీవనాన్ని కొనసాగిస్తూ ఉన్నారు కాబట్టి ధర్మము యందు ఇష్టత ధర్మము యందు గౌరవము ధర్మ మార్గము యందు ప్రవర్తించాలి అనేటటువంటి సత్సంకల్పము కలిగినటువంటి వీళ్ళకి సంప్రతి ధర్మరుచీనాం పాండవానాం ఉపరి అటువంటి పాండవుల మీద పరమేశ్వరస్య ఇతరేషాంచ అనుగ్రహం పరమేశ్వరుడి యొక్క అలాగే ఇతరు ఎవరెవరైతే మహానుభావులు మార్కండేయ మహర్షి వస్తారు ఆ పైన వ్యాసుల వారు వస్తారు ఆ పైన ఇంకా మహాత్ములైనటువంటి ఎంతో మంది పరమ పుణ్యవతులైన పుణ్యవంతుడైనటువంటి మహర్షులు అందరూ కూడా ఇక్కడి నుంచి మనకి కథలో ఒక్కొక్కరు వచ్చి వాళ్ళకి తీర్థాటన ఎట్లా చేయాలి ఇలాగే జపతపాలు ఎట్లా చేసుకోవాలి నదీ స్నానాలు ఎట్లా చేయాలి ఒక క్షేత్ర సందర్శనం ఎట్లా చేయాలి ఎక్కడ ధర్మంగా ప్రవర్తించాలి అంటూ చక్కగా వాళ్ళు ధర్మాన్ని బోధించి మంచి మాటలు చెప్పి వెళ్ళిపోతూ ఉంటారు అలా అటు పరమేశ్వరుడు ఆయనేమో ఇప్పుడు అర్జునుడికి వరాన్ని ఇవ్వబోతూ ఉన్నాడు ఇటేమో మహాత్ములందరూ వచ్చి అనుగ్రహిస్తూ ఉన్నారు ఈ విధంగా పరమేశ్వరస్య ఇతరేషాంచ అనుగ్రహం ఈ అనుగ్రహము అలాగే పాండవానాం కృష్ణతత్వ విజ్ఞానంచ పరమ భాగవతోత్తముడైన అనాథ వత్సలుడైన పాండవ ప్రియుడైన ధర్మమూర్తి అయిన చతుర్భుజుడైన శంఖేక్ర గదా పద్మవనమానాదులన్నీ ధరించినటువంటి శేషశాయి మీద ఉన్నటువంటి మహాత్ముడైన ఆ అద్వైత మూర్తి అయిన సమస్త ప్రపంచానికి కూడా సూత్రధారి అయిన జగన్నాటక చక్రవర్తి అనేటటువంటి బిరుదుని సార్థకం చేసుకున్న అఖిలాండకోటి బ్రహ్మాండ నాయకుడైన సమస్త జీవుల యొక్క హృదయములయందు అత్యంత సూక్ష్మంగా అణోరణీయాన్ మహతో మహీయానాత్మా గుహాయాం నిహితోస్య జంతో అని శృతి చెప్పినట్లుగా సర్వ జగత్తు ఎందు కూడా తన యొక్క స్వరూపాన్ని నింపిపెట్టుకుని ఇదం విష్ణుర్విచక్రమేత్రేధానితే పదం సమూఢమస్య భాగం సురే అనేటటువంటి వేదవాక్యముల చేత నిత్యము కూడా స్తుతింపబడేటటువంటి విశ్వ
విశ్వం విష్ణుర్వషట్కారో భూత భవ్య భవత్ ప్రభు అనేటటువంటి విష్ణు సహస్రనామాది సమస్త స్తోత్రములు యందు కూడా సర్వ వ్యాపకుడు అని చెప్పి విష్ణువు అనేటటువంటి పేరుతో పిలవబడేటటువంటి కృష్ణేతి మంగళం నామ యస్య వాచి ప్రవర్తతే భస్మీభవంతి పాపాని అని విష్ణు ధర్మోత్తర పురాణంలో చెప్పినట్లుగా కృష్ణ అని ఒక్కసారి పలికినంత మాత్రమునే సమస్త పాపములు కూడా నాశనం చేసేటటువంటి దివ్య మంగళ నామాన్ని ధరించి అన్వర్థ నామధేయకుడైనటువంటి ఆ పరమాత్మ కృష్ణుడు ఎవరైతే ఉన్నారో రుక్మిణీపతి, ఆయన యొక్క అనుగ్రహాన్ని పరిపూర్ణంగా పొందడమే కాక కృష్ణ తత్వ విజ్ఞానం ధర్మంలో ఉండడం వల్ల, ధర్మాన్ని ఆచరించడం వల్ల, ధర్మము తప్ప మాకు వేరొక గతి లేదని చెప్పి చక్కగా ధర్మాన్ని ఆచరిస్తూ ఉన్నంతలో ధర్మాన్ని తెలుసుకుంటూ ధర్మమే మాకు కావాలి అని చెప్పి ధర్మ మార్గ ప్రవర్తకులైనటువంటి పాండవులకి ఎవరికి దక్కనటువంటి కృష్ణ తత్వ విజ్ఞానం కలిగిందయ్యా, ఇది ధర్మానికి అధర్మానికి ఉన్నటువంటి భేదం. మహాత్ములందరూ వాళ్ళంతట వాళ్ళుగా వచ్చి ఉపదేశం చేస్తే అర్థం కానటువంటి వాడు దురాత్ముడైతే ధర్మాన్ని మాత్రమే ఆశ్రయించడం వల్ల సాక్షాత్తు ఆ కృష్ణ పరమాత్మ దివ్యమంగళ స్వరూపి వచ్చి తన యొక్క తత్వాన్ని వాళ్ళకి బోధించి తన యొక్క అనుగ్రహాన్ని ఇచ్చి వెళ్ళాడయ్యా, ఇది మహాత్ముల యొక్క మార్గం అనేటటువంటిది మనకి తెలియజేస్తోంది ఎంత గొప్పదో. ఈ విధంగా అధర్మ మార్గంలో ఉన్నటువంటి వాడికి, ధర్మ మార్గంలో ఉన్నటువంటి వాడికి ఇద్దరికి కలిగేటటువంటి ప్రయోజనములు. అధర్మ మార్గంలో ఉన్నటువంటి వాడికి ఏమి కలిగాయో ఇప్పటిదాకా చూశాం, ఇకపైన ధర్మ మార్గంలో ఉన్నటువంటి వాళ్ళకి ఎటువంటి మంచి కలుగుతున్నదో, వాళ్ళు ఎంత విద్యా వినయ సంపన్నులై మహాత్ములై ప్రకాశిస్తారో, వాళ్ళకి ఎంత అద్భుతంగా ధర్మం వల్ల ప్రయోజనం కలుగుతోందో ఇకపైన ఇగో ఈ అధ్యాయంలో ఆరంభమవుతోంది అని భోజాః ప్రవ్రజితాన్ శ్రుత్వా అనేటటువంటి అధ్యాయం దగ్గర నుంచి మనకి తెలుస్తున్నది అని చెప్పి నీలకంఠాచార్యుల వారు భారత భావదీపిక అనేటటువంటి వ్యాఖ్యానంలో మనకి చక్కగా ఉపదేశించారు. ఇక ఈ అధ్యాయంలో మనం ఆరంభం చేసుకుంటే ఈ తత్వాన్ని దృష్టిలో పెట్టుకుని ఈ అవతరణిని మనం మనస్సులో ఉంచుకుని కథని ఆలోచించడం మొదలు పెడితే వైశంపాయన ఉవాచ, వైశంపాయన మహర్షి శ్రద్ధగా వింటూ ఉన్నటువంటి జనమేజయుడికి చెప్తూ ఉన్నారు, నాయన జనమేజయ మహర్షి భోజులు అలాగే వృష్ణి అంధక ఇటువంటి ఎవరైతే మహానుభావులు ఆయా దేశములకి చెందినటువంటి వాళ్ళు, భోజదేశ వృష్ణిక దేశ అంధక దేశ ఇటువంటి దేశాలకి సంబంధించినటువంటి మహావీరులు ఎవరైతే ఉన్నారో వాళ్ళందరూ కూడా ప్రవ్రజితాన్ శ్రుత్వా పాండవులు అందరూ కూడా హస్తినాపురాన్ని వదిలిపెట్టి మహారణ్యంలోకి ప్రవేశించారు అన్నటువంటి దుర్వార్తని విన్న మరుక్షణం పరిగెట్టుకుంటూ బయలుదేరి వచ్చారు. పాండవాన్ దుఃఖ సంతప్తాన్, దుఃఖంలో ఉన్నటువంటి పాండవుల దగ్గరికి వీళ్ళందరూ కూడా సమాజగ్ముర్మహావనే ఆ మహావనంలోకి వీళ్ళందరూ కూడా వచ్చారయ్యా, పాండవుల్ని దర్శించాలి, వాళ్ళ కష్టకాలంలో మనం కొంత మంచిని ఉపదేశిస్తూనే వాళ్ళకి మనోధైర్యం కలిగించాలి అన్న ఆలోచనతో వాళ్ళంతా వచ్చారయ్యా. పాంచాలస్య చ దాజాద ధృష్టకేతుశ్చ చేదిప కేకయాశ్చ మహావీర్యాః భ్రాతరో లోక విశ్రుతాః వనే ద్రష్టుం యుయుః పార్థాన్ క్రోధామర్ష సమన్వితాః గర్హయంతో ధార్తరాష్ట్రాన్ కిం కుర్మ ఇతి చాబ్రువన్. వీళ్ళు ఈ అంగవంగ కళింగ కాశ్మీర కాంభోజ సౌవీర సౌరాష్ట్ర మహారాష్ట్ర మగధమాళవ నేపాళ కేరళ కోసోళ కాంచాళ గౌడ మలయాళ సింహళ ద్రవిడ ద్రావిడ కర్ణాడ నాడపా నాడ పాండ్యపుళింధాంధ్ర దశార్ణ భోజ కుక్కురు కురుగాంధార విదర్భ విదేహ వాక్లిక పర్బర కేకజ కోసల కుంతల టెంకణ కొంకణ మగధ మద్రాది చప్పన్న దేశ భాష భూమిపాల విచిత్రితే అని ఈ భూమిని
ఉపదేశించి దీని యొక్క గొప్పతనాన్ని చెప్తూ ఉన్నప్పుడు ఎన్ని దేశములు ఉన్నాయో మనకి ఉపదేశించి ఈ భూమి అంత గొప్పది అని చెప్పి చెప్పారు. ఈ భూమి యొక్క గొప్పతనాన్ని వివరించేటటువంటి సందర్భంలో ఇన్ని దేశములు ఆనాటి కాలంలో భారత కాలంలో ఉంటూ ఉండేవి. అటువంటి భారత కాలంలో ఉన్నటువంటి చిన్న చిన్న రాష్ట్రములుగా విభజించి ఉన్నటువంటి ఆ దేశంలో అప్పటికి పాంచాల దేశం దగ్గర నుంచి ఈ ధృష్టద్యుమ్నుడు అనేటువంటి మహానుభావుడు వచ్చాడు. అలాగే మహాబలవంతుడైనటువంటి కేకయ రాజ సోదరులందరూ కూడా వాళ్ళు మహాబల సంపన్నులు వాళ్ళందరూ కూడా వచ్చారు. చేతి అనేటటువంటి దేశం ఉన్నది. ఆ దేశ మహారాజు అయినటువంటి ధృష్టకేతువు కూడా వచ్చాడు. ఇక కొంతమంది మహాత్ములు వాళ్లతో పాటుగా పరమశక్తి సంపన్నులైనటువంటి వాళ్ళు వాళ్ళు కూడా వచ్చారు. వీళ్ళందరూ వనే ద్రష్టుం యజుః పార్థాన్ క్రోధామర్ష సమన్వితాః, వాళ్ళంతా వీళ్ళని చూడటానికే రాలేదట. క్రోధామర్ష సమన్వితాః, ఏం చెయ్యమంటావు ధర్మరాజా, ఉపదేశించు, ఆ హస్తినాపురాన్ని దొంగ దెబ్బతీయమంటావా, ఆ యుద్ధం చేయమంటావా, వాళ్ళందరినీ కూడా ఓడించమంటావా, వాళ్ళందరి యొక్క అంతు తేల్చమంటావా, ఇప్పటికిప్పుడు మేమంతా సిద్ధంగా ఉన్నావు, నువ్వంటే ధర్మం ప్రతిజ్ఞ పాలనం అంటూ ఇక్కడ కూర్చున్నావు, సరే మమ్మల్ని ఏం చేయమంటావు చెప్పిప్పుడు. నిన్ను ఇలాంటి సద్గుణ సంపన్నుడైనటువంటి మహాత్ముడని అరణ్యానికి పంపిస్తారా, మూర్ఖులు, వాళ్ళని మేము వదిలిపెట్టడమా, నీకు కష్టం కలిగిందంటే మాకు కష్టం కలిగినట్లే, నువ్వు అసంతృప్తితో ఉంటే మేమందరం అసంతృప్తిలో ఉన్నట్లే, నువ్వు దుఃఖ పీడితుడివైతే మేం కూడా దుఃఖంలో ఉన్నట్లే, ఏం చేయమంటావు అంటూ గర్హయంతో ధార్తరాష్ట్రానే అసమర్థుడు, యోగ్యత లేనివాడు, సంపన్నత లేనటువంటి వాడు, సద్గుణములు లేకపోవడమే కాక అధర్మము యందు అత్యంత భక్తి శ్రద్ధలు కలిగినటువంటి వాళ్ళు, ఎవరిని కూడా స్వశక్తితోటి ఎదుర్కోలేనటువంటి వాళ్ళు, మూర్ఖులు, ధర్మ ప్రవర్తన అనేటటువంటి అంశాన్ని ఏమాత్రము తెలియనటువంటి అజ్ఞానులు, సరైనటువంటి శక్తి సామర్థ్యములు లేనటువంటి వారు, సత్కులంలో పుట్టినటువంటి వాడు, క్షత్రియ వంశంలో ఉద్భవించినటువంటి వాడు ఏ విధంగా అయితే ప్రవర్తిస్తాడో ఆ విధంగా ప్రవర్తించేటటువంటి వాళ్ళు, ఇతరులు కష్టపడి సంపాదించుకున్నటువంటి ఐశ్వర్యాన్ని దొంగ దెబ్బతీసి దొంగిలిద్దామని ఆలోచించేటటువంటి నీచమైన స్వభావం కలిగినటువంటి అధములు అయిన ఈ దుర్యోధనాదుల్ని ఏం చెయ్యమంటావు అంటూ ఉన్నారట వచ్చినటువంటి వాళ్ళందరూ కూడా. గర్హయంతో ధార్తరాష్ట్రాన్ని, ధృతరాష్ట్ర పుత్రులైనటువంటి ఈ దుర్యోధనాదుల్ని గర్హయంత, ఈ విధంగా ఇప్పుడు చెప్పుకున్న విధంగా నిందిస్తూ ఉన్నటువంటి వాళ్ళై వాళ్ళందరూ కూడా కింకుర్మ ఇతి చాబ్రువన్, కింకుర్మ, ఏం చేద్దాం, నీకేం భయం లేదు, మేమంతా ఉన్నాం, మా సైన్యం ఉంది, మా బలం ఉన్నది, మా ప్రజాబలం ఉన్నది, మాకు కావలసినటువంటి శక్తి సంపన్నత ఉన్నది, చెప్పు నువ్వు ఏం చెయ్యమంటే అది చేయడానికి సిద్ధంగా ఉన్నావు. చుట్టుపక్కల అందరూ కూడా మహానుభావులు, వాళ్ళు మాట్లాడిన వాళ్ళు సామాన్యులు కాదు. వాళ్ళందరూ వచ్చి ధృతరాష్ట్రుడి పుత్రులని నిందిస్తూ ధర్మరాజుని ప్రశంసిస్తూ ఎదురుగా నుంచుని అందరూ అడుగుతూ ఉన్నారట. అదే సమయంలో మహానుభావుడైనటువంటి కృష్ణ పరమాత్మ కూడా వీళ్ళతో పాటుగా వచ్చారు. వస్తే వాసుదేవం పురస్కృత్య సర్వే తే క్షత్రియ ఋషభాః పరివార్యోపవివిశుః ధర్మరాజం యుధిష్ఠిరం అభివాద్య కురుశ్రేష్ఠం విషణ్ణః కేశవో బ్రవీత్. ధర్మరాజు తన తమ్ముళ్ళతో కూర్చుని ఉన్నాడు. కృష్ణ పరమాత్మ వచ్చారు, మంగళ దర్శనం జరిగింది ధర్మరాజుకి, సంతృప్తుడయ్యాడు.
సమస్త కష్టాన్ని మర్చిపోయాడా ఆ క్షణంలో అన్నట్లుగా ప్రకాశిస్తూ ఉన్నాడు. చాలా ఆనందపడుతూ ఉన్నాడు. మహాత్ముడైనటువంటి వాడి సందర్శనం వల్ల కలిగేటటువంటి ఆ ఆనందాన్ని అనుభవిస్తూ ఉన్నాడు. గంగా పాపం శశి తాపం అని చెప్తూ ఒక గొప్పదైన మాట చెప్పారు. గంగానది పాపాన్ని మాత్రమే పోగొడుతుందట, మనలో ఉన్నటువంటి దాన్ని. చంద్రుడి యొక్క కిరణాలు, చంద్రుడు మన శరీరంలో ఉన్న తాపాన్ని పోగొడతాడట. ఇక కల్పవృక్షం అనేటటువంటిది ఉంది, అది మనం కోరినటువంటి కోరికల్ని మాత్రం తీరుస్తూ ఉంటుందట. కానీ తాపం శాపంచ దైన్యంచ హంతి సత్యన దర్శనం అని అన్నారు. అంటే పాపము తాపము అలాగే దైన్యము, దైన్యం కల్పతరుస్తథ పాపం తాపంచ దైన్యంచ హంతి సత్యన దర్శనం అని చెప్పి చక్కగా చెప్పారు. అంటే గంగేమో పాపం పోగొడుతుంది, చంద్రుడి యొక్క శైత్యం అంటే చంద్రుడి నుంచి వచ్చేటటువంటి శీతలమైనటువంటి కిరణాలు అవి మనలో ఉండేటటువంటి తాపాన్ని పోగొడతాయి. కల్పతరువు దైన్యం కల్పతరుస్తథ, కల్పతరువేమో మనలో ఉండేటటువంటి దైన్యాన్ని అంటే దీనత్వాన్ని అది పోగొడుతుందట. ఈ మూడు చాలా గొప్పవే. చంద్రుడు చాలా గొప్పవాడు, గంగానది చాలా గొప్పది, కల్పతరువు గురించి మనం చెప్పుకోవక్కర్లేదు, ఏం కోరితే అది తీరుస్తూ ఉంటుంది. కానీ ఈ మూడు కూడా పాపం తాపంచ దైన్యంచ హంతి సజ్జన దర్శనం. సజ్జనులు మహాత్ములు యోగులు సన్యాసులు భగవత్ స్వరూపులు సాక్షాత్తు భగవంతుడు ఇటువంటి వారిని సందర్శిస్తే వాళ్ళ యొక్క సందర్శన వేళ వల్ల ఆ సౌభాగ్యం వల్ల ఆ పుణ్యం వల్ల ఈ పాపము తాపము దైన్యము మూడూ కూడా నశిస్తాయ్యా. అందువల్ల మహాత్ములు ఎవరైనా కనిపిస్తే తప్పగా సందర్శనం చెయ్యండి. మహాత్ములు ఎప్పుడు పడితే అప్పుడు దొరకరు, సజ్జనులు గొప్పవాళ్ళు ఎప్పుడు పడితే అప్పుడు మనం కోరుకున్నప్పుడు మన ఎదుట ఉండరు. వాళ్ళు ఎప్పుడు కనిపిస్తే, ఎప్పుడు వాళ్ళని కలవడానికి అవకాశం ఉంటే వెంటనే వెళ్ళి వాళ్ళని కలవండి. తద్వారా మీకు పాప తాప దైన్యములనే మూడు పోతాయి అని చెప్పింది ధర్మశాస్త్రం. అటువంటి పాప తాప దైన్యములని పోగొట్టేటటువంటి సర్వమంగళ స్వరూపి పరమాత్మ వాసుదేవుడు ఆయన ఎదురుగా ఉండగా ఆ వెనకాల ఈ మిగిలినటువంటి దేశములకి సంబంధించిన దృష్టకేతు ఇత్యాది మహానుభావులందరూ కూడా నుంచుని ఉన్నారు. అలా నుంచుని ఉంటే వాళ్ళందరూ కూడా ధర్మరాజు చుట్టూ ఉంటే ఉన్నదాసనముల మీద వాళ్ళందరినీ కూర్చొండబెట్టినప్పుడు అప్పుడు కృష్ణ పరమాత్మ ఒకంత దుఃఖించారటండి. చూడండి, తన భక్తుల కోసం పరమాత్మ కూడా బాధపడతాడనేటటువంటి అంశం ఇక్కడ మనకి తెలుస్తూ ఉన్నది. తనని నమ్ముకున్నటువంటి వారిని, నువ్వు తప్ప నాకు వేరొక దిక్కు లేదనుకునేటటువంటి వారిని కూర్చి అన్యథా శరణం నాస్తి త్వమేవ శరణం మమ తస్మాత్ కారుణ్యభావేన రక్షరక్ష జనార్దన అని ఏ భక్తుడైతే తన పరమాత్మ మీద సమస్తమైన విశ్వాసాన్ని ప్రకటించి నువ్వు తప్ప వేరొక దిక్కు లేదని అంటాడో అటువంటి వాడికి కష్టం కలిగితే పరమాత్మ కూడా బాధపడతారనేటటువంటి మాట ఇక్కడ మనకి స్పష్టంగా తెలుస్తూ ఉన్నది. అధ్యాయ ఆరంభంలోనే ఏం చెప్తున్నారంటే అక్కడ పరివార్యోపవిశు ధర్మరాజం యుధిష్ఠిర అభివాద్య గురుశ్రేష్ఠ విషన్న కేశవోబ్రవీత్. విషన్న బాధపడినటువంటి వాడై విషాదగ్రస్తుడై, అయ్యో ఎంత ఘోరం జరిగింది, ఎంత కష్టాన పడ్డావయ్యా ధర్మరాజా అని పరమాత్మ కేశవుడు పురుషోత్తముడు మంగళస్వరూపుడైనటువంటి పరమాత్మ కృష్ణ దేవుడు ఆయన ధర్మరాజును చూసి ముందుగా అభివాద్య గురుశ్రేష్టం, ఆయన కంటే పెద్దవాడు ధర్మరాజు, కొన్ని సంవత్సరముల పెద్దవాడైన ధర్మరాజు ఉన్నాడు కాబట్టి అభివాద్య ఆయనకి నమస్కారం చేసి
వ్యావహారిక ప్రపంచం కదా. అందుకని తగినటువంటి గౌరవాన్ని ఇస్తూనే ధర్మరాజుకి కృష్ణ పరమాత్మ విషణ్ణుడై వెంటనే తన మనసులో ఉండేటటువంటి బాధని వెళ్ళగక్కుతూ కేశవోబ్రవీత్, ఆ చిద్విలాసమూర్తి చిదచిత్ స్వరూపుడు ఆయన మాట్లాడుతూ ఉన్నాడట ధర్మరాజుతోటి. ఎంతో ఆగ్రహంతో మాట్లాడుతున్నాడు కృష్ణ పరమాత్మ, ఎంతో బాధతో ఉన్నాడు కృష్ణ పరమాత్మ, ఎంతో దుఃఖంతో వస్తూ ఉన్నాయి ఆయన నుంచి పలుకులు ధర్మరాజు గురించి, అలాగే ధర్మరాజు పరివారం గురించి ఆయన చింతిస్తూ బాధపడుతూ మాట్లాడుతూ ఉన్నారు. గంభీరంగా ఉన్నది ఆ వనంలో వాతావరణం. చుట్టుపక్కల ఉన్న మహాత్ములందరూ కూడా, పెద్ద పెద్దవాళ్ళు వాళ్ళందరూ కూడా అప్పటిదాకా క్రోధ చేతస్కులై ఏం చెయ్యమంటావు అన్నటువంటి వారు కూడా పరమాత్మ మాట్లాడుతూ ఉంటే నిశ్శబ్దంగా అలా నుంచుని ఉన్నారట. ధర్మరాజు ఆ దివ్యమంగళ స్వరూపాన్ని అలా చూస్తూ ఉన్నాడు. పక్కన అర్జునుడు, ఆయన మనస్సు ద్రవించుకుపోతూ ఉన్నది కృష్ణ పరమాత్మని అట్లా చూస్తూ ఉంటే. మొన్నటిదాకా అందరూ కలిసి ఆనందాన్ని అనుభవించినటువంటి వారు ఒక దుఃఖమైన క్షణంలో కలవాల్సి వచ్చింది. అలా చూస్తూ ఉన్నాడు అర్జునుడు. భీముడు గమనిస్తూ ఉన్నాడు, ద్రౌపదీదేవికి కట్టలు తెంచుకుంటోంది దుఃఖం, ఎడవబోతూ ఉన్నది ఆవిడ, ఆవిడ కూడా చాలా బాధపడుతూ ఉన్నది. అటువంటి సమయంలో కృష్ణ పరమాత్మ బాధపడుతూ మాట్లాడారు కొన్ని మాటలు. సనాతన ధర్మం ఏమిటో కూడా ఆయన ఉపదేశించారు. చాలా అత్యద్భుతమైన వాక్యముల్ని ఉపదేశిస్తూ ఆయన తన యొక్క బాధని చెప్తూ ఉన్నారు. అది ఎలా మాట్లాడారో, ఆ పరమాత్మ వాక్కులు ఎంత రమణీయములో, వాటిల్లో ఎంత ధర్మ సూక్ష్మం దాగి ఉన్నదో రేపటి రోజున మనందరం కూడా తెలుసుకుందాం. ఈనాటి ఈ శ్లోకములను పారాయణ చేసుకుని ఆ పైన గోవిందనామ సంకీర్తనం చేసి పరమాత్మ ఆగమనం అనేటటువంటిది జరిగింది మన హృదయముల్లో కూడా, ఆ పరమాత్మని గోవిందనామ సంకీర్తనంతో ఆహ్వానం చేసుకుని ఆ దేవదేవుడి అనుగ్రహ పాత్రులమవుదాం. ఓం నమో వెంకటేశాయ. వైశంపాయన ఉవాచ. ఆయన ఉవాచ భోజా ప్రవ్రజితాన్ శ్రుత్వా కృష్ణయశ్చాంధకైః సహ పాండవాన్ దుఃఖ సంతప్తాన్ సమాజగ్ముః మహావనే పాంచాలస్య చ రాజాదః ధృష్టకేతుశ్చ కేదిపః కేకయాశ్చ మహావీర్యాః భ్రాతరః లోకవిశ్రుతాః కణే ద్రష్టుం యయోః పార్థాన్ క్రోధామర్ష సమన్వితాః అర్హయంతః ధార్తరాష్ట్రాణ కుర్మః ఇతి చాబ్రువన్ వాసుదేవం పురస్కృత్య సర్వే తే క్షత్రియర్షభాః పరివార్యోపవిభిషుః ధర్మరాజం యుధిష్ఠిరం అభివాద్య పురుశ్రేష్ఠం విషన్నః కేశవోబ్రవీత్. వెంకటరమణ గోవింద సంకీర్తన.
ವೆಂಕಟಹರಣ ಗೋವಿಂದ ಗೋವಿಂದ ಹರಿ ಗೋವಿಂದ ವೆಂಕಟರಮಣ ಗೋವಿಂದ ಶ್ರೀನಿವಾಸ ಶ್ರೀ ವೆಂಕಟೇಶ ಭಕ್ತ ವತ್ಸಲ ಭಗವತ ಪ್ರಿಯ ನಿತ್ಯ ನಿರ್ಮಲ ನೀಲಮೇಘ ಶ್ಯಾಮ ಪುರಾಣ ಪುರುಷ ಪುಂಡರೀಕಾಕ್ಷ ನಂದನಂದನ ನವನೀತ ಚೋರ ಪಶುಪಾಲಕ ಶ್ರೀ ಪಾಪ ವಿಮೋಚನ ದುಷ್ಟ ಸಂಹಾರ ದುರಿತ ನಿವಾರಣ ಶಿಷ್ಟ ಪರಿಪಾಲಕ ಕಷ್ಟ ನಿವಾರಣ ಗೋವಿಂದ ಗೋವಿಂದ ಹರಿ ಗೋವಿಂದ ಗೋಕುಲನಂದನ ಗೋವಿಂದ ಗೋವಿಂದ ಹರಿ ಗೋವಿಂದ ಗೋಕುಲನಂದನ ಗೋವಿಂದ ವಜ್ರಮಕುಟಧರ ವರಾಹಮೂರ್ತಿ ಗೋಪೀ ಜನಲೋಲ ಗೋವರ್ಧನೋದ್ಧಾರ ದಶರಥ ನಂದನ ದಶಮುಖ ಮರ್ದನ ಪಕ್ಷಿ ವಾಹನ ಪಾಂಡವ ಪ್ರಿಯ ಮತ್ಸ್ಯ ಕೂರ್ಮ ಮಧುಸೂದನ ಹರಿ ವರಾಹ ನರಸಿಂಹ ವಾಮನ ಭೃಗುರಾಮ ಬಲರಾಮಾನುಜ ಬೌದ್ಧ ಕಲ್ಕಿಧರ ವೇಣುಗಾನ ಪ್ರಿಯ ವೆಂಕಟರಮಣ ಗೋವಿಂದ ಹರಿ ಗೋವಿಂದ ಗೋಕುಲನಂದನ ಗೋವಿಂದ ಗೋವಿಂದ ಹರಿ ಗೋವಿಂದ ಪರಿಪಾಲಕ ದರಿದ್ರ ಜನ ಪೋಷಕ ಧರ್ಮ ಸಂಸ್ಥಾಪಕ ಅನಾಥ ರಕ್ಷಕ ಆಪದ್ ಬಾಂಧವ ಶರಣಾಗತ ವತ್ಸಲ ಕರುಣಾ ಸಾಗರ ಕಮಲದಳಾಕ್ಷ ಪಾವಿತ ಫಲದ ಪಾಪ ವಿನಾಶಕ ಪಾಹಿ ಮುರಾರಿ ಶ್ರೀ ಮುದ್ರಾಂಕಿತ ಶ್ರೀವತ್ಸಾಂಕಿತ ಧರಣಿ ನಾಯಕ ದಿನಕರ ತೇಜ ಗೋವಿಂದ ಹರಿ ಗೋವಿಂದ ಗೋಕುಲನಂದನ ಗೋವಿಂದ ಗೋವಿಂದ ಹರಿ ಗೋವಿಂದ ಗೋಕುಲನಂದನ ಗೋವಿಂದ ಪದ್ಮಾವತಿ ಪ್ರಿಯ ಪ್ರಸನ್ನ ಮೂರ್ತಿ ಅಭಯಹಸ್ತ ಅಕ್ಷಯ ವರದ ಶಂಖ ಚಕ್ರಧರ ಸಾರ್ಗ ಗದಾಧರ ವೀರಜಾತೀರಸ್ಥ ವಿರೋಧಿ ಮರ್ದನ ಸಾಲ ಗ್ರಾಮಧರ ಸಹಸ್ರನಾಮ ಲಕ್ಷ್ಮೀ ವಲ್ಲಭ ಲಕ್ಷ್ಮಣಾಗ್ರಜ ಕಸ್ತೂರಿ ತಿಲಕ ಕಾಂಚನಾಂಬರಧರ ಗರುಡ ವಾಹನ ಗಜರಾಜ ರಕ್ಷಕ ಗೋವಿಂದ ಹರಿ ಗೋವಿಂದ ಗೋಕುಲನಂದನ ಗೋವಿಂದ ಗೋವಿಂದ ಹರಿ ಗೋವಿಂದ
ಸೇವಿತ ಗೋವಿಂದ ವಾರದಿ ಬಂಧನ ಗೋವಿಂದ ಸಪ್ತಗಿರೀಸ ಗೋವಿಂದ ಏಕ ಸ್ವರೂಪ ಗೋವಿಂದ ಶ್ರೀರಾಮ ಕೃಷ್ಣ ಗೋವಿಂದ ರಘುಕುಲ ನಂದನ ಗೋವಿಂದ ಪ್ರತ್ಯಕ್ಷ ದೇವ ಗೋವಿಂದ ಪರಮ ದಯಾಕರ ಗೋವಿಂದ ವಜ್ರ ಕವಚಧರ ಗೋವಿಂದ ವೈಜಯಂತಿ ಮಾಲಾ ಗೋವಿಂದ ವಡ್ಡಿ ಕಾಸುಲವಾಡ ಗೋವಿಂದ ವಸುದೇವ ತನಯ ಗೋವಿಂದ ಬಿಲ್ವ ಪತ್ರಾರ್ಚಿತ ಗೋವಿಂದ ಭಿಕ್ಷುಕ ಸಂಸ್ತುತ ಗೋವಿಂದ ತ್ರಿಪುಂ ರೂಪ ಗೋವಿಂದ ಶಿವಕೇಶವ ಮೂರ್ತಿ ಗೋವಿಂದ ಗೋವಿಂದ ಹರಿ ಗೋವಿಂದ ಗೋಕುಲ ನಂದನ ಗೋವಿಂದ ಗೋವಿಂದ ಹರಿ ಗೋವಿಂದ ಗೋಕುಲ ನಂದನ ಗೋವಿಂದ ಬ್ರಹ್ಮಾಂಡ ರೂಪ ಗೋವಿಂದ ಭಕ್ತ ರಕ್ಷಕ ಗೋವಿಂದ ನಿತ್ಯ ಕಲ್ಯಾಣ ಗೋವಿಂದ ನೀರಜನಾಭ ಗೋವಿಂದ ಅತಿ ರಾಮ ಪ್ರಿಯ ಗೋವಿಂದ ಹರಿ ಸರ್ವೋತ್ತಮ ಗೋವಿಂದ ಜನಾರ್ದನ ಮೂರ್ತಿ ಗೋವಿಂದ ಜಗತ್ ಸಾಕ್ಷಿ ರೂಪ ಗೋವಿಂದ ಅಭಿಷೇಕ ಪ್ರಿಯ ಗೋವಿಂದ ಆಪನ್ ನಿವಾರಣ ಗೋವಿಂದ ರತ್ನ ಕಿರೀಟ ಗೋವಿಂದ ರಾಮಾನುಜನುತ ಗೋವಿಂದ ಸ್ವಯಂ ಪ್ರಕಾಶ ಗೋವಿಂದ ಆಶ್ರಿತ ಪಕ್ಷ ಗೋವಿಂದ ನಿತ್ಯ ಸುಭಪ್ರದ ಗೋವಿಂದ ನಿಖಿಲ ಲೋಕೇಶ ಗೋವಿಂದ ಗೋವಿಂದ ಹರಿ ಗೋವಿಂದ ಗೋಕುಲ ನಂದನ ಗೋವಿಂದ ಗೋವಿಂದ ಹರಿ ಗೋವಿಂದ ಗೋಕುಲ ನಂದನ ಗೋವಿಂದ ಆನಂದ ರೂಪ ಗೋವಿಂದ ಆಜಂತ ರಹಿತ ಗೋವಿಂದ ಸ್ನೇಹ ಪರದಾಯಕ ಗೋವಿಂದ ಇವರಾಜ ರಕ್ಷಕ ಗೋವಿಂದ ಪರಮ ದಯಾಳೋ ಗೋವಿಂದ ಪದ್ಮನಾಭಹರಿ ಗೋವಿಂದ ತಿರುಮಲ ವಾಸ ಗೋವಿಂದ ತುಳಸಿ ವನಮಾಲ ಗೋವಿಂದ ಶೇಷ ಸಾಯಿನೇ ಗೋವಿಂದ ಶೇಷಾದ್ರಿ ನಿಲಯ ಗೋವಿಂದ ಮತ್ಸ್ಯ ಅವತಾರ ಗೋವಿಂದ ಏಳು ಕೊಂಡಲ ವಾಡ ಗೋವಿಂದ ಗೋವಿಂದ ಹರಿ ಗೋವಿಂದ ಗೋಕುಲ ನಂದನ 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 ಗೋವಿಂದ ಗೋವಿಂದ ಹರಿ ಗೋವಿಂದ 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 ಆಪದ ಮುಕ್ಕಲವಾದ ಅನಾಥ ರಕ್ಷಕ ಗೋವಿಂದ ಗೋವಿಂದ ಶ್ರೀ ಶ್ರೀನಿವಾಸ ಶ್ರೀ ವೆಂಕಟೇಶ ಗೋವಿಂದ ಗೋವಿಂದ ಓಂ ನಮೋ ವೆಂಕಟೇಶಾಯ ಪರಮಾತ್ಮ ದಿವ್ಯ ಅನುಗ್ರಹ ವಿಶೇಷಂತೋ ಅವತರಣಿಕ ಸಹಿತಮೈನ ಅಧ್ಯಾಯ ಆರಂಭಾನ್ನಿ ಈ ಪರ್ವ ಎಂದುಕು ಆರಂಭಮೈಂದೋ ದಾನ್ನಿ ಸಶಾಸ್ತ್ರೀಯಮೈನ ವ್ಯಾಖ್ಯಾನ ಪುರಸ್ಸರಮೈನ ದೃಷ್ಟಿತೋ ಚಕ್ಕಗಾ ಮನಂದರಂ ಈನಾಡು ಅರ್ಥಂ ಚೇಸುಕುಂಟೂ ಪ್ರವಚಿಂಚುಕುನ್ನಾಂ. ಆ ಪೈನ ಈ ಅಧ್ಯಾಯಂಲೋ ಉಂಡೇಟಿವಂತಿ ಈ ಪರ್ವಲೋ ಉಂಡೇಟಿವಂತಿ ಅತ್ಯದ್ಭುತಮೈನ ವಿಷಯಾಲು ಎಲಾ ಉಂಟಾಯೋ ಕೂಡ ಒಕ ಅವಗಾಹನಕು ವಚ್ಚಾಂ. ಪ್ರಾಚೀನ ಪಂಡಿತುಲ
మార్గం ఏదైతే ఉన్నదో దాన్ని అనుసరించి మనందరం కూడా పరమాత్మ సన్నిధానంలో ఈ ప్రవచనాన్ని చక్కగా చేసుకుంటూ పారాయణాన్ని అత్యంత ఫలప్రదమైనటువంటి దాన్ని మనందరం కూడా ఆచరించుకుంటూ ఉన్నాం. అదే సమయంలో భగవన్నామ సంకీర్తనం చేస్తున్నాం. త్రిపథగామిని గంగా అంటారు. గంగానది మూడు దారుల్లో ఉన్నది అని చెప్పి, అలాగే మనం కూడా మూడు మార్గములలో పరమాత్మ యొక్క సామీప్యానికి ప్రయాణం చేస్తూ ఉన్నాం. ఆయన యొక్క అనుగ్రహాన్ని పొందడానికి మనందరం కూడా సామీప్యం అంటే ఆయన యొక్క స్వరూప విజ్ఞానాన్ని తెలుసుకునే ప్రయత్నం చేస్తూ ఉన్నాం. అటువంటి భాగ్యాన్ని కలగజేసిన దివ్యమంగళ స్వరూపుడైన శ్రీనివాస పరమాత్మని మనందరం కూడా మన మదిలో నింపుకుంటూ ఇంతటి భాగ్యాన్ని కలగజేసిన స్వామివారికి మనందరం కూడా కృతజ్ఞతా నివేదనం చేసుకుంటూ ఫల సమర్పణం ఆ దివ్యధాముని పాదారవిందముల దగ్గర చేసుకుంటూ చక్కగా మంగళాంతంగా ఈనాటి పారాయణాన్ని పూర్తి చేసుకుందాం. దేవదేవుని అనుగ్రహ పాత్రులమవుదాం. అథ క్షమా ప్రార్థనా యదక్షర పద భ్రష్టం మాత్రాహీనం జగత్ భవేత్ తత్సర్వం క్షమ్యతాం దేవ నారాయణ నమోస్తుతే. అథ లోకక్షేమ ప్రార్థనా స్వస్తి ప్రజాభ్యః పరిపాలయంతాం న్యాయేన మార్గేణ మహీం మహిషా గోబ్రాహ్మణేభ్యః శుభమస్తు నిత్యం లోకాః సమస్తాః సుఖినో భవంతు. అథ భగవత్ సమర్పణం కాయేన వాచా మనసేంద్రియైర్వా బుద్ధ్యాత్మనా వా ప్రకృతే స్వభావాత్ కరోమి యద్యత్ సకలం వరస్మై నారాయణాయేతి సమర్పయామి. అథ మంగళం శ్రియః కాంతాయ కళ్యాణ నిధగే నిధగేర్థినాం శ్రీవేంకట నివాసాయ శ్రీనివాసాయ మంగళం.